무수라고도 알려져 있는 이 친구의 이름은 말코 손바닥사슴입니다. 이들은 현존하는 사슴 중에서 가장 큰 덩치를 가지고 있으며 북아메리카나 북유럽 국가에서 서식하는 녀석들은 성체의 경우 불곰이나 시베리아 호랑이 정도 외에는 천적이 없을 정도로 매우 크고 강력한 동물입니다. 그 중에서도 유독 큰 녀석들은 머리부터 꼬리까지 4m 이상의 높이 2m, 몸무게는 800kg 정도나 나갑니다. 엄청난 크기의 손바닥 모양 뿔은 수컷들만 가지고 있으며 말코손 바닥사슴은 무리를 이루지 않고 혼자 지내지만 교배기에는 모여 지내며 임신기간은 약 8개월 정도라고 합니다. 말코손 바닥사슴이라는 이름처럼 다른 사슴들과 비교되는 두꺼운 근육질의 코를 가지고 있으며 넓적한 발굽으로 물속에서 최소 2.68m의 속도를 내는 엄청난 수영 실력을 보유하고 있습니다.